집채만한 파도가 벽을 넘어 도로를 덮칩니다. 파도를 구경하던 사람들은 예상보다 훨씬 큰 위력에 놀라 도망갑니다. 장대비는 아스팔트 도로를 때리듯이 쏟아지고 비바람을 못 이긴 나무는 쓰러졌습니다. 최대 풍속이 시속 173km에 달하는 끄라토는 1966년 태풍 엘시 이후 처음으로 인구 밀집 지역인 대만 서남부를 강타하는 강급 태풍입니다. 是蛮难得的体验啦，因为就是20几岁第一次可以看到台风眼。是兴奋的话是还好，因为其实也会有蛮大的灾情。 대만 중앙기상서는 오늘 오전을 기준으로 2명이 숨지고 최소 102명이 다쳤다고 밝혔습니다. 저지대와 산간 지역에서는 수천 명이 대피했습니다. 태풍이 다가오는 지난 나흘 동안 타이둥 지역에는 최소 128cm, 가오슝에는 43cm에 달하는 물폭탄이 쏟아졌습니다. 이틀 전 대만 정부는 전국에 휴무 휴교령을 내렸고 모든 국내선 항공기 운항을 중단했습니다. 어제부터는 상점과 식당도 대부분 문을 닫았습니다. 끄라토는 대만을 통과하는 과정에서 세력이 약해져 내일쯤 열대저압부로 쇠퇴할 예정입니다. 기상청은 끄라톤이 우리나라에 직접 영향을 주지는 않지만 태풍의 수증기가 유입돼 일요일 전국에 비가 내릴 것으로 예보했습니다.